기침 이러면 이 질병을 의심하세요. 3주 이상 기침한다면 감기가 아닙니다. 어떤 심각한 질병일 수 있을까요? 화면을 2번 두드리고 정답을 확인하세요. 첫 번째, 가래에 피가 섞여 나온다면 폐암이나 결핵일 수 있습니다. 특히 흡연자는 폐암 가능성이 높아요. 단 한 번이라도 피가 나오면 즉시 흉부 CT 찍으세요. 두 번째, 밤에 누우면 기침이 심해진다면 천식이거나 심장이 약해진 신부전, 숨쉬기 힘들고 쌕쌕거리면 천식, 다리가 붓고 숨차면 신부전입니다. 자다가 숨막혀 깨면 응급실 가세요. 세 번째, 가래 없는 마른 기침이 계속된다면 폐섬유화나 간질성 폐질환, 폐가 딱딱해지면서 산소 교환이 안 돼요. 손가락 끝이 곤봉처럼 두꺼워지면 확실 폐기능 검사 받으세요. 네 번째, 기침할 때 가슴이 아프고 고열이 나면 폐렴, 특히 시니어는 폐렴이 치명적이에요. 다섯 번째, 기침과 함께 속이 쓰리다면 역류성 식도염, 위산이 역류해서 기침을 유발하는 거예요. 기침이 3주 이상 계속되면 반드시 병원 가세요. 특히 피가 섞이거나 체중이 줄면 위험 신호. 좋아요 누르고 구독하시면 더 많은 건강 신호 알려드릴게요.